าลูกนั่งรถไฟเที่ยว EP 2 บ่ได้เที่ยวไสดอก นั่งรถไฟไปแล้วก็กลับ นี่เป็นรถไฟขากลับ แม่เป็นคนซื้อตั๋วเอง เลยได้ตั๋วท้องถิ่น ค่ารถพ่อกับแม่คนละ 7 บาท ส่วนของลูกนั่งฟรี ขามาอีพ่อซื้อตั๋วรถด่วนพิเศษ บ่ได้จอดไส คราวเดียวฮอด ขามาว่าม่วนแล้ว ขากลับม่วนกว่า ลูกชายม่วนหลาย เว้าอยู่สุดทาง ส่วนพ่อกับแม่ก็นั่งรถไฟนำกันครั้งแรก อีพ่อก็อยากถ่ายรูป อยากถ่ายวิดีโอให้แม่ จนได้ฮ้ายไว้พู้นล่ะว่าบ่ต้องถ่าย พาลูกเบิ่งนั่นเบิ่งนี่ก่อน ลูกกำลังม่วน กำลังตื่นเต้น อีกอย่างตอนนี้เป็นเวลาเลิกเรียน มีสาวนักเรียนสวยๆ นี่ลูกชายมักหลาย เว้าบ่เซาแล้ว เว้านั่นเว้านี่ผู้เดียวเพิ่น เด็กน้อยผู้ชายที่มักรถคันใหญ่อยู่แล้ว พอมาเห็นรถแบบนี้แฮ่งมักกว่าเก่า นั่งรถไฟไปก็จักแม่นโทรหาไผแหน่แล้ว เว้าให้ผู้นั้นผู้นี้ฟัง พ่อกับแม่ย้านได้พามาอีกอยู่ ส่วนอีพ่อนั่นว่า ฉันเคยนั่งรถไฟแบบนี้ครั้งแรก มักนั่งแนวนี้ล่ะจั่งม่วน แต่อย่าพานั่งไปไกลเด้อ มันเมื่อย เพิ่นว่า เพิ่นถ่ายรูปถ่ายวิดีโอเฮาแล้ว เพิ่นก็ส่งให้พี่น้องเบิ่งเด้บาดนี้ ส่งให้ไผเบิ่งก็บ่ว่าดอก แต่ให้เฮาเลือกรูปก่อนแหน่ เอาไปเอามาคุยกับพี่น้องยาวเลย จนเฮาได้ฮ้ายไว้พู้นล่ะว่ามื้อนี้พาลูกมาเลาะเด้อ บ่ได้มาคุยกับพี่น้อง หลังจากที่นักเรียนลงรถไฟก็โล่งเลย พ่อกับลูกก็พากันย่างเลาะ แฮ่งถืกใจลูกชายคัก จนบ่อยากลงรถพู้นล่ะ พอกลับมาฮอดลูกก็อยากขึ้นอีก ไคแหน่แต่เพิ่นเว้าง่าย พ่อบอกว่าเดี๋ยวพ่อพามาใหม่